ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 23 เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับผลมันออกเนาะ งวดวันที่ 23 เด้อพี่น้องเด้อ ผลมันออกเนาะพี่น้อง ข้างบนเนาะ 401 ข้างล่างออก 84 สำหรับเด่นเนาะ เด่น 6 กับ 7 นี่บ่เข้าเด้อพี่น้องเด้อนี่ สำหรับเด่น 6 กับ 7 นี่บ่มาเนาะครับเนาะ นี่ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัยพี่น้องเนาะ หลุดก็คือหลุดเนาะพี่น้องเนาะ นี่ หลุดก็คือหลุดพี่น้อง บ่มีว่าสิบ่ เนาะ บ่มีว่าแม่นหลังออกบ่พี่น้อง หลุดก็คือหลุดเนาะพี่น้องเนาะ เดี๋ยวสิพาพี่น้องมาลองเบิ่งสูตรนี้นำกันเบิ่งเด้อพี่น้องเด้อ สำหรับสูตรนี้เนาะ มันออกเมื่อคืนนี้เนาะพี่น้องเนาะ 51 84 51 84 01 เนาะ เฮาก็เอาเฉพาะตัวกลางเลยพี่น้องเด้อ นี่ นี่เนาะ นี่ นับลงมาเลยนี่ ห้า หก เจ็ด แปด เก้า ศูนย์ หนึ่ง เก้า ศูนย์ หนึ่ง สอง สาม สี่ ห้า มาแล้วเฮาก็มาเลือกเอาเนาะ นี่ นับมาอาทิตย์จันทร์ เฮาก็ได้มาแล้วนี่เนาะ หก ว่ามีตัวใดแน่ตัวเป็นคู่กันเนาะ มี 0 มี 8 มี 6 เนาะ นี่ 0 6 8 บาดนี้มาเบิ่งตัวที่สองเนาะ มี 0 มี 2 แล้วก็มี 4 เฮาก็บ่ต้องเอาเนาะ นี่ เพราะว่า 0 มันมาชนกันเนาะ นี่ 0 2 4 0 2 4 นี่เนาะ เฮาก็ได้ชุดวินเลยเด้อพี่น้องนี่ สำหรับงวดวันที่ 26 เนาะพี่น้องเนาะ อ่ะ ว่าแล้วก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ มาลองเบิ่งสูตรนี้เบิ่งเนาะพี่น้อง เพราะว่าถ้าสูตรใดมันบ่เดินเนาะ บ่าวก็เปลี่ยนสูตรใหม่พี่น้อง แต่ว่าสูตรนี้ สำหรับสูตรเก่ากับสูตรนี้ก็นี่เนาะ 51 84 สูตรหกตัวบวกเด้อพี่น้องนี่นะ 6 14 18 19 นี่ก็ได้ 1 กับ 2 2 6 กับ 7 นี่ สำหรับเด่นก็เด่น 1 กับ 2 6 กับ 7 เนาะนี่พี่น้อง นะ พี่น้องงงหรือบ่พี่น้อง ตามกันต่อเนาะ งวดวันที่ 26 เด้อครับเด้อ 26 มกราเนาะครับเนาะ สำหรับหวยลาวพัฒนาเฮา 69 ลาวพัฒนา 69 หวยลาวพัฒนาเนาะพี่น้องเนาะ นะ สำหรับเด่นก็เด่น 1 กับ 2 เนาะ สำหรับสูตรเก่าก็ได้เด่น 1 กับ 2 เด้อพี่น้อง มาเบิ่งวินเนาะ ชุดวิน วินนำกันเนาะ สำหรับเด่น สำหรับตัวเด่นเนาะ บ่าวให้เด่นไปที่ 0 แล้วก็ 6 เนาะ สำหรับวินพี่น้อง ชุดวินก็มีเนาะ มี 0 4 6 8 2 บ่าวก็เลยเลือกตัวเด่นมา 6 กับ 0 เนาะพี่น้องเนาะ สำหรับตัวเด่นก็ให้เด่นที่ 6 เนาะ 0 ก็คือตัวรองเนาะพี่น้องเด้อ ก็มาลองจับคู่กันเบิ่งเนาะพี่น้อง นี่คือชุดวินมาเด้อพี่น้อง 46 เนาะ ชุดวิน อันนี้คือชุดวินเนาะ มาลองเบิ่งสูตรนี้นำกันเบิ่งเนาะครับเนาะ สำหรับสูตรนั้นก็เด่น 1 กับ 2 คือเก่าเนาะพี่น้องเนาะ เดี๋ยวคลิปหน้าจะสิมาสรุปสูตรนั้นให้เนาะ เอาแบบสี่คู่เนาะ สำหรับสูตรนั้นเฮาก็มาสรุปเบิ่งเนาะ อ่ะ เว้าหลายเดี๋ยวพี่น้องสิรำคาญเนาะ ก็มาจับคู่นำกันเลยพี่น้อง 62 64 68 แล้วก็ 0 เนาะ 02 04 08 แล้วก็มาลองจับอีกเด้อนี่ แล้วก็สิมีหยัง 48 นี่ออกไปแล้วเนาะ เหลือแต่ 42 42 กับ 82 เนาะนี่ 42 82 นี่เด้อพี่น้อง สำหรับลาวพัฒนาเนาะครับเนาะ มาลองเบิ่งสูตรนี้นำกันเบิ่งเด้อพี่น้องเด้อ เพราะว่าสูตรนี้งวดก่อนนี่ก็เข้าเด้อพี่น้อง นี่เนาะ มาเบิ่งงวดของงวดก่อนเนาะ แต่ว่าบ่าวบ่ค่อยได้เอามาใช้ดอกพี่น้อง สูตรนี้นะ งวดก่อนเนาะ มันออก 96 แม่นบ่ 7 8 9012 0123 4 5 อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ นี่สูตรก่อนเนาะ งวดก่อนได้ 2 มี 2 มี 0 มี 8 028 513 นี่ก็มาที่ 01 นี่พี่น้องนี่ สำหรับงวดก่อนเนาะ แต่ว่าบ่าวบ่ได้เอามาจับให้เนาะ นี่มาเบิ่งวันจันทร์เนาะพี่น้อง สูตรนี่นะมันตรงกันหลายสูตรอยู่พี่น้อง สำหรับวินชุดนี้เนาะ นี่ตรงกันหลายสูตรเด้อพี่น้องเด้อ นี่ แล้วก็มาเบิ่งอีกสูตรหนึ่ง มันออก 84 01 นับลงมา 2 3 4 5 6 7 8 9 10 นี่ 65 ได้ 5 82 ได้ 2 4 นี่ก็ตรงกันเนาะพี่น้อง 64 25 แต่ว่าในนี้บ่มี 25 เด้อพี่น้องเด้อ นี่ 64 25 นะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ มาลองสูตรนี้เบิ่งนำกันเนาะพี่น้องเนาะ ขอสูตรนี้เบิ่งสักงวดเนาะ ส่วนไผที่ว่าอยากเข้าบ้านเขียวก็แอดไลน์มาได้เด้อพี่น้องเด้อ ส่วนบ้านเขียวก็ยังปังอยู่เนาะพี่น้องเนาะ เมื่อคืนนี้ก็ปังสำหรับบ้านเขียวเฮา ไผสนใจก็แอดไลน์มาได้เด้อครับเด้อ ไผสนใจก็เนาะ อันนี้ไอดีไลน์เนาะ นี่ N นี่เนาะพี่น้อง D M T นี่เนาะ ภูมิ 26 นี่พี่น้อง ไผสนใจก็แอดไลน์มาได้เด้อพี่น้องเด้อ นี่ หนึ่งใบแดงต่อเดือนพี่น้อง สนใจก็แอดไลน์มาได้เนาะ มีแนวทางให้คู่มื้อเนาะพี่น้องเนาะ มีหลายแนวทางนำอีกต่างหากพี่น้อง นี่เด้อพี่น้องเด้อ อย่าลืมเนาะ ถ้าสนใจก็แอดไลน์มาเนาะพี่น้องเนาะ นี่ เมื่อคืนนี้ก็ปังเนาะ สำหรับบ้านแดง เอ้ย บ้านเขียวเนาะ เข้ามาแล้ว 10 งวดติดพี่น้อง ย้ำว่าคนละสูตรกับไอ้บ้านแดงเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ